혹시 제 드라이기 궁금하신가요? 집에 놀러온 친구들마다 이거 어디서 샀어? 나도 링크 좀 다들 물어보는 그 제품. 바쁜 아침마다 머리 말리느라 화장도 못하고 정신 없으셨죠? 근데 이거 하나면 두 손이 자유로워요. 앉아서 머리 말리고 화장도 하고 핸드폰도 가능하고 심지어 찍도 봐요. 손 안 써도 되는 스탠딩 타입에 상하 높이 조절도 가능하고 풍량, 온도, 타이머 조절도 가능. 리모컨까지 있어서 진짜 편해요. 진짜 말 그대로 삶의 질, 수직, 상승. 출근 준비 이제 5분이면 충분해요. 제 스탠딩 드라이기 궁금하시다면 댓글에 드라이기라고 남겨주세요. 제가 바로 링크 보내드릴게요.